ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި މާތް ދީނާގެން ދަޢުވަތާގެން ވަޑައިގެންނެވިއިރު، މިއުޒިކަކީ މިއަދު އަލަށް އިންސާނުން ތަޢާރަފްކޮށްގެން އުޅޭ އެއްޗެއް ނޫން. އެއީ އާދަމްގެ ދަރިން އިންސާނުންގެ ތާރީޚުގަ ވަރަށް ޒަމާނުއްސުރެ މީހުން ކުޅެމުން، ކިޔަމުން، ކުރަމުން އަންނަ ކަމެއް. މިއަދު ޒަމާނީ ޓެކްނޮލޮޖީގެ ސަބަބުން އެއަށް ވަރަށް ބޮޑު ތަރައްޤީއެއް ނުވަތަ ކުރިއެރުމެއް އައިސްފަ ވަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މިއުޒިކް އޮތް، މިއުޒިކް ސާމާނު ހުރި، މިއުޒިކް އިންސްޓްރުމެންޓްތައް ބޭނުންކުރޭ، ކޮންމެ އެއްޗަކުން ވެސް ތަފާތު އަޑެއް އިވޭ، އިންސާނުންނަށް އުފާވާ މަޖާވާ. ބެރު ދުންމާރި ތާޅަފިލި ހުރި، ބެރު ހުރި، ގިޓާ، ކޮއްޓާ ނަރު ހުރި، މީހުން ހަދައިގެން އުޅޭ، ބޭނުންކުރޭ، އުފާ ކުރޭގެން ލަވަ ކިޔާ މަޖާކޮށް ހެދި. އެކަލޭގެފާނު މިއުޒިކް އިންސްޓްރުމެންޓްތައް ޙަރާމް ކުރެއްވި، ނަހީ ކުރެއްވި. މިއުޒިކް ކުޅޭ ސާމާނު މަނާ ކުރެއްވި، ނަހީ ކުރެއްވި އަޞްޙާބުބޭކަލުންނަށް، މުސްލިމުންނަށް، މުއުމިނުންނަށް. އަނެއްކާވެސް ވަރަށް ބޮޑު އިމްތިޙާނެއް އެހެންނޫންތޯ؟ ކުރާ ހިތްވާ ކަމެއް އިންތިހާޔަށް، ކޮށް އުޅުނު ކަމެއް، ދެވި ހިފާފަ ހުރި ކަމެއް ދޫކޮށްލަން ޖެހުނީ. އެކަމަކު، މުއުމިނުންނަށް މުހިއްމުވާނީ ރަޙްމާންވަންތަ އިލާހުގެ ރުއްސެވުން. އެއީ އެފަދަ ކަމެއް ކަމަށް ވަންޏާ، ބެރު ބޮނގު ތާޅަފިލި ކީއްކުރަންތޯ؟ ކޮންމެ ފަދަ އެއްޗެއްގަ ވެސް ފައިން ޖަހަން ކެރިދާނެ. ގެންގުޅޭ ގިޓާގަނޑު ފުނޑާލުން އެއީ ވަރަށް އާދައިގެ ކަމެއް، އަޅުގަނޑު ހައިރާނެއް ނުވޭ. އެހެނީ، އަޞްޙާބުބޭކަލުން އެޑިކްޓް ވެފަ ތިބީ. މިއުޒިކް ކުޅޭ ހިތްވާ މީހުން މިއުޒިކަށް އެކަންޏެއް ނޫން. ރަލަށް މަސްތުވާ އެއްޗިއްސަށް. ރާ ޙަރާމް ކުރެވުނު ދުވަހުގަ ކިހިނެއްތޯ ވީ؟ ރާ ޙަރާމް ކުރެވުނު ދުވަހުގަ ކިހިނެއްތޯ ވީ؟ އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާ ބަސްފުޅެއްގެ ކުޑަކުޑަ ތަންކޮޅެއް އަޅުގަނޑު މި ގެނެސްދެނީ. ވިދާޅުވަނީ ތިމަންމެން މަދީނާގަ ހިޖުރަ ކުރެއްވި ފަހުން ރާ ޙަރާމް ކުރެވުނީ. އެއްރޭގެ ޑިނާޔަށް ފަހުގަ، ރޭގަނޑުގެ ކެއުމެއް ޑިނާޔަކަށް އަޞްޙާބުބޭކަލުންގެ ބޮޑެތި ބޭބޭފުޅުން ވަޑައިގެން ތިއްބެވި. އެ ޑިނާޔަށް ފަހުގަ ރާ ބުއިން އޮތީ. އެއީ އާދައެއް. ތިމަން ކަލޭގެފާނު، ތިމަންނަ ބޭފުޅުންނަށް ރާ އަޅައިދެނީ އެ ބޭފުޅުން ހިއްޕަވާ. އެހެން ތިއްބައޭ ރާ ޙަރާމް ކުރެވިގެން. އެ އާޔަތުގެ ވާހަކަ، އެ ޚަބަރު މަދީނާގެ ތެރޭގަ ފެތުރުމަށްޓަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުނާދީ ހިނގަމުން ގޮވަމުން ދަނީ، ألا إن الخمر حرام. އޭ މީސްތަކުންނޭ، ޚަބަރުދާރުވާށޭ، ރާ ޙަރާމް ވެއްޖޭ. އައްލާހު އަކްބަރު. އަނަސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، މިއަޑު އެބޭކަލުންގެ ކަންފަތުގަ ޖެހުމާ އެކުގަ އެބޭފުޅުންގެ އަތްތަކުގަ ހުރި ކަދާތައް، ރަލުގެ ތަށިތައް، އަދި ކިޔެން އެ ޒަމާނުގަ އަޅުގަނޑު ކަދާ ކީނަމަވެސް އެއީކީއެއް އަޅުގަނޑުމެން މި ގެންގުޅޭ ކަހަލަ ބޯތައްޓެއް ނޫން. އެކި ބާވަތުގެ ރާ ބުއިމަށް، އެކި ނަން ކިޔާ ރާ ބުއިމަށް އެކި ކަހަލަ ތަށި އެމީހުން ހަދައިގެން އުޅުނީ. މި ޒަމާނަކަށްވުރެ އެމީހުން ވަކި ދަށެއް ނޫން. ކިޔެއް އެމީހުންގެ އެއްޗިހި މި ޒަމާނަށް އޮފް ކުރެވިފަ ވަނީ. ނުވަތަ އެއްޗިހި ކޮޕީ ކުރެވިފަ ވަނީ. އެ ތަށިތައް އުކާލެއްވިއޭ، ތުން ޖަހާފަ ތިބި ބޭފުޅުން ވަގުތުން ނައްޓަވާލައްވާފަ އެއްލަވާލެއްވިއޭ. އެ ބޭފުޅުން ސުވާލެއް ނުކުރޭ. ކާކުހޭ މި ރޭގަނޑު މޮޔަވެގެން މިއުޅެނީ؟ އެ ބޭފުޅުން ނުދަންނަވާ. ކާކުހޭ މިއުޅެނީ ހައްދު ފަހަނަ އަޅައިގަނެގެން އަހަރުމެން ދިރިއުޅެން އުފާކުރަން މަޖާކުރަން ވެސް ކަމެއް ކުރެވެން ނެތި. އެ ބޭފުޅުން ވިދާޅެއް ނުވޭ. ކޮންމެސް މީހަކު ގޮސް ރަސޫލާގެ އަރިހުން އަޅެ މިކަން ޗެކްކޮށް ބަލާށޭ މި ކޮން ކަހަލަ ވާހަކައެއްތޯ މި؟ ނޫން. އެއީ އިސްލާމީ ނިދާ. މި ދީނުގެ ވާހަކަ ދައްކާ، މި ދީނަށް ގޮވާ މީހުންނަކީ ދޮގު ހަދާ ބައެއް ނޫން. އޭގެ މާނައެއް ނޫން، އޮޅުމަކުން ނޭނގި ގޯހެއް ކުށެއް ނުހެދޭނޭ ނުބުނެވޭނެއެކޭ ނޫން. މި ދީނުގެ އަހުލުވެރިންނަކީ، މި ދީނަށް ގޮވާ މީހުންނަކީ، މި ދީނުގެ ޢިލްމުވެރިންނަކީ ދޮގު ހަދާ ބައެއް ނޫން. ޚާއްޞަކޮށް ﷲ އާ ރަސޫލާގެ ނަމުގަ. އެހެންވެގެން އަޅުގަނޑަށް މިހާ ބާރަށް، އެހެންވެގެން އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންނަށް އެހާ ބާރަށް ބުނަން ކެރެނީ. އެކަމަކު، ހަވާ ނަފްސަށް ތަބާވާ ޒަމާންތައް އަންނަ އިރުގަ ކިޔަވައިގެން ދީނުގެ ނަމުގަ އުޅޭ ދޮގު ހަދާ މީހުން، އުޅޭ އޮޅުވާލާ މީހުން، އޭގެން ޙައްޤާ ބާޠިލު ވަކިކުރުމަށްޓަކާ ފިޠުރަތް ސަލާމަތުން ހުރި ކޮންމެ މުސްލިމަކަށް ތީގެ ތެރެއިން ކޮންމެ މުއުމިނަކަށް އިންޝާﷲ އެއްވެސް އުނދަގުލެއް ނެތި އެނގޭނެ. ތިމަންނަމެންނަކަށް ނޭނގޭ އޭ މިއެއް. ތިމަންނަމެންނަކަށް ނޭނގޭ ކުރާނެ ގޮތެއް. ތިމަންނަމެންނަކަށް ނޭނގޭ އަޑުއަހާނެ ކޮން ޝޭހެއްގެ ކަމެއް. މިހެން ކިޔަނީ ނޭނގޭތީކީ ނޫން. އެމީހުން ހިތުން މި ދީނީ ވާޖިބުތައް އަދާކުރުމުން އެމީހުން ބޯދަމައިގަންނަނީ. އެމީހުން ހިތުން ޙަރާން ކަންތައްތައް ކުރުމަށްޓަކާ އެމީހުން އެކްސްކިއުޒެއް ދައްކަނީ، ޢުޛުރެއް ދައްކަނީ. ﷲގެ ޙަޟްރަތުގަ ގޮއްސަ އެހެން ބުނެވޭނެތޯ؟ ނޫން. ނުބުނެވޭނެ. އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، މަދީނާގެ މަގުތަކުގަ ރާ ރުނބާތަކާ އެ ހަދާފަ ހުރި ބެރަލްތައް ނެކި އުކާ ތަޅާލީމަ ކޯރު ހެދިގެން ދިޔައޭ، ރަލުގެ ކޯރު. ދިވެހިރާއްޖޭގެ ހޫނުމިން 31، 32 ޑިގްރީއަށް ވުރެ މައްޗަށް ދޭތޯ؟ ނުދޭ. އެކަމަކު ހޫނު ގަދަވެގެން ބިކިނީ ލައިގެން އުޅެން ބޭނުންވާ މީހުން އެއީ އެއްވެސް ޢުޛުރެއް ބަހަނާއެއްތޯ؟ ފަރުދާގެ އާޔަތް ބާވާލެވުނީ މަދީނާގަ. އަޅުގަނޑު މަދީނާގަ 5 އަހަރު ދުވަހު ދިރިއުޅުނިން. ﷲ ގަންދީ ބުނަން ހޫނު މޫސުން އައިމަ، ހޫނު މޫސުމުގަ 48، 9، 50 ޑިގްރީއަށް ހޫނުމިން އަރާ، ހޫނު ގަދަވެގެން މީހުން މަރުވޭ. އެއީ މި ޒަމާނު، އެއާ ކޮންޑިޝަން ޒަމާނުގަ، އޭސީ ޒަމާނުގަ. އާންމުކޮށް ހޮޓާތަކާ، ގަނޑުވަރުތަކާ، ގެތަކުގަ ޕޫލް ހަދާގެން އުޅޭ އިރުގަ. އެކަމަކު އެކަލޭފާނުގެ ޒަމާނުގަ، މި އާޔަތްތައް ބާވާލެވުނު ޒަމާނުގަ، މުޅި މަދީނާގަ ހުންނަނީ ފެންބޯ އެންމެ ވަޅެއް. އެ ވަޅުން ދުރަށް ހިނގާގެން، ބުރަ އުފުލާގެން ގެޔަށް ބޯށާ، ފެންވަރާށާ، ވުޟޫ ކުރަން ފެން ގެންނަން ޖެހެނީ. ސުބްޙާނަﷲ. އެކަމަކު، ފަރުދާގެ އާޔަތް ބާވާލެވުނީމަ، ޞަޙާބިއްޔާތުން އެކަނބަލުންގެ ޖިސްމުތައް، އެކަނބަލުންގެ ހަށިތައް ނިވާކުރެއްވީ. އެކަނބަލުން ވިދާޅުވަނީ، އެކަނބަލުން ހީވަނީ ކަޅު ކާޅެއްހެންނޭ. ޔާ ﷲ. މާނައަކީ އެކަނބަލުންގެ އެއްވެސް ތަނެއް ނުފެނޭ، އެކަނބަލުންގެ ހަށިތައް އެއްކޮށް ނިވާކުރިއްޔޭ. ޒީނަތްތެރި ރީތި ކުލަތައްވެސް ދޫކޮށްލި. އެހެނީ، ވަރަށް އަސަރުގަދަ، ވަރަށް ކުލަގަދަ ރީތި ހެދުމަކީ ފިރިހެނުންގެ، އެހެން މީހުންގެ ޝައުގުވެރިކަން ދަމާގަންނަ އެއްޗެއް. ހިލޭ މީހުންގެ ޝައުގުވެރިކަން ހޯދުމަކީ އަންހެނުން އެކަށީގެންވާ ކަމެއް ނޫން. ކޮބާތޯ އޭގެ މަޤްޞަދަކީ؟ ފިރިމީހާގެ ޝައުގުވެރިކަން ހޯދަން ޖެހެނީ އެހެންނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެންގެ މި ޒަމާނަށް އައިއިރު ހުރިހާ ކަމެއް އަނެއްކޮޅަށް ޖެހިފަ މިއޮތީ. ފިރިހެނުން މިއޮތް ހޫނުގަދަ ޒަމާނުގަ ރަސްމީ ވީވަރަކަށް، ޖަލްސާ ބޮޑުވީވަރަކަށް، ކަޅުކުލައިގެ ކޯޓު ފަޓުލޫނު ލާ އެއްކޮށް ނިވާ ކުރަނީ. އަޑިން އެއްޗެއް، އޭގެ މަތިން އެއްޗެއް، އޭގެ މަތިން އެއްޗެއް، އޭގެ މަތިން އަދި ބޮޑު ކޯޓެއް. ހޫނާ އެކުގަ. އެކަމަކު، މިނިވަންކަމުގެ ދަޢުވާ ކުރާ އަންހެން ކަނބަލުން ބާލަމުން، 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 ކުޑަކުރަމުން. إنا لله وإنا إليه راجعون. މި ކޮންކަހަލަ ފިލޯސޮފީއެއްތޯ؟ މި ހަމަ އާދައިގެ ފިޠުރަތް ސަލާމަތުން ހުންނަ އިންސާނަކަށް ގަބޫލު ކުރެވޭނެ ފިލޯސޮފީއެއްތޯ މީ؟ ނޫން ލޮބުވެތި އަޚުންނާ އުޚްތުން. މީ ފަހު ޒަމާނުގެ އަޅުވެތިކަމުގެ ތެރެއިން އަޅުވެތިކަމެއް. އެހެނީ، އިހު ޒަމާނުގަ ފަޤީރު ނިކަމެތި ޒަމާނުގަ އިންސާނުން އުޅުނީ ނިވާނުކޮށް، ނަޢަމް ސޫފި އުޅުނުހެން. މިއަދުވެސް މި އިންސާނީ ޙަޟާރަތަށް ނާންނަ އެފްރިކާގަ ނުވަތަ އެމެޒޯން ޖަންގަލީގަ ނުވަތަ ސްރީލަންކާގަ ޖަންގަލީގަ ނުވަތަ އިންޑޮނޭޝިއާގެ ޖަންގަލީގަ ދިރިއުޅޭ މީހުން އުޅެނީ ނިވާނުކޮށް. އެއީ، ޙަޟާރަތާ ތަރައްޤީއަކީ ނިވާކުރުމުގެ މުހިއްމު ބައެއް. އެހެންވީމާ، ޙަޟާރަތެއް ނެތް، ތަރައްޤީ ނެތް ޒަމާނުގަ، ފަޤީރު ޒަމާނުގަ މީހުން އުޅުނީ ނިވާނުކޮށް. އެކަމަކު، ތަރައްޤީވީމަ، ތަނަވަސްކަން އައިމަ، ހުރިހާ އެންމެން ނިވާކުރަން ފެށީ އަންހެނުންނާ ފިރިހެނުން. އެކަމަކު، އަޅުގަނޑުމެންނަށް މި ޖެހުނު ޒަމާން، އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވި ޒަމާން، 21 ވަނަ ޤަރުނުގަ މިވަނީ ވަރަށް ބޮޑު ފިކުރީ ހަނގުރާމައެއްގެ ޝިކާރައެއްގަ އިންސާނުން ޖެހިފަ. އެއީ، މިނިވަންކަމާ، ތަރައްޤީއާ، ޑިމޮކްރަސީއާ، އެތީޒަމްއާ، އަދިވެސް ބައިވަރު ފިލޯސޮފީތަކާ، ބައިވަރު އައިޑިއޮލޮޖީސް. އެއިން ކޮންމެ އެއްޗަކީ އިސްލާމް ދީނާ އިދިކޮޅަށް ހަނގުރާމަ ކުރާ އެއްޗެއް. އެއިން ކޮންމެ އެއްޗަކީ މާތް ﷲ ގެ އެއްކައުވަންތަކަމާ އަޅުތަކުން ދުރުކުރާ އެއްޗެއް. އަދި ކިޔެއް، އިންސާނުން އުފެއްދެވުނު އަސްލު މަޤްޞަދު، މާތްވެގެންވާ އިސްލާމް ދީން ބާވާލެވުނު އަސްލު މަޤްޞަދު އެއީ، ﷲ ގެ އަޅުތަކުން އެކަލާނގެ އަޅުންގެ އަޅުވެތިކަމުން ނެރެ ސަލާމަތްކޮށް، އެބައިމީހުންގެ ޚާލިޤުވަންތަ ﷲ ގެ ޙަޟްރަތަށް ރުޖޫޢަ ކުރުން. އެ މަޤްޞަދުން އެބައިމީހުން ބޭރުކުރުން. އެހެންވީމާ، މާތް ﷲ ގެ އަޅުތަކުން އަލުން އަނބުރާ އިންސާނުންގެ އަޅުތަކުންގެ އަޅުވެތިކަމަށް އަނބުރާ ގެނައުން. އެއީ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދާ ވެސްޓަން ނުވަތަ ކާފަރުން ގެންގުޅޭ ފިލޯސަފީތަކަކީ. އެއީ މިއަދު ދުނިޔޭގަ އަޑު އުފުލެމުންދާ އަޑުތަކަކީ. ހިތާމަޔަކީ.